สวัสดีค่ะพี่น้อง มาจ้ะ มากินตำข้าวปุ้นกับสาวลันเด้อค่ะ ข้าวปุ้นกะต้มเมื่อวานนี่ค่ะ มันเหลือ แล้วมาที่นี่ มันบ่เป็นเส้นค่ะพี่น้องจ้ะ ก็เลยพ่อใหญ่เราซื้อแซลมอนมา ก็เลยมาตำกินตอนแลงๆ ค่ะพี่น้อง กินอาหารแลงกับสาวลันค่ะ จังใดก็มาเด้อค่ะพี่น้องจ้า มาทั่วทุกมุมโลก พี่ๆ น้องๆ ทุกผู้ทุกคนมากินข้าวกับสาวลันเด้อจ้ะ สาวลันหลงสูตรทุกเทื่อเลยค่ะพี่น้อง กินข้าวเพิ่นว่า กินขนมเส้นจ้ะ มันบ่เป็นเส้นค่ะพี่น้อง แซ่บจ้ะ มาเด้อจ้ะพี่น้อง มาเด้อจ้ะ ปลาหมึกค่ะ ปลาหมึกบังค่ะ แซลมอน พี่น้อง กินเบิดแองแซงค่ะพี่น้องจ้า เบิดคาหม้องค่ะ หิวหลาย เสียดายขนมมัน ขนมอัน กินมุ่นค่ะ เลยบ่ได้รูดสูตรให้พี่น้องเบิ่ง เอาละค่ะพี่น้องจ้า เบิดถ้วยมิรินค่ะ หิวแฮง ไปหาหน่อไม้มา ก็ฝากติดตาม ฝากกดไลค์กดแชร์สาวรันเด้อค่ะ เพื่อเป็นกำลังใจให้สาวรันค่ะ เพื่อการทำคลิปต่อๆ ไปนะคะ สวัสดีค่ะ ขอบคุณค่ะพี่น้อง บ๊ายบายจ้าพี่น้องจ้า